thịt bâu rồi cái bánh nữa không ba này đừng cãi lên bồiทำไมนะตั้งแต่เขาได้ซื้อใจอ่ะเลยมาเจออ่ะคือเป็นดันตูด